觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。臺灣係一個多元文化个社會，有恁多个族群、語言同生活習慣。毋過，同網路也係公開場所，成晚下有人都會同族群拿來講笑，同捐錢準好搞。有兜想愛寫較多人來看个網紅，還同客家齧賊拿來做話題，用傳統个印象來燒難，按客家都係齧賊个標頭。對這部分有當多个客家鄉親都不滿，認為都無受到尊重，乜毋公平。這下既經強調多元文化个民主社會，大家敢毋使去學尊重無共款个所在呢？來看記者許麗玲、周建輝个報導。 他要引用化學的學名裡面的西環鈉，哦，西環鈉，用這個來辦理這個園遊會，結果裡面賣了什麼？馬告飲料、馬告，哦，這個蛋糕什麼之類的，這個是什麼？在這個年代不應該再發生這個年代。 立法院質詢台項，有立委對校園肚，接著聽講有原住民族个細人仔分人欺負、分人捐錢个事件，當關心反歧視族群法个進度。 感謝，我建議反歧視族群法趕快制定出來。你們行政院版，哦，已經有了，那是不是要把你們行政院版的草案拿出提案？ 毋過到目前為止，我國有一份反族群歧視法个草案，這肚一開始就係講到，因為社會肚項輒輒發生有族群捐錢个事件，還過因為政治个關係，族群歧視个情形緊來緊厲害。因為希望國內各族群大家做得和和鬧鬧，確實達到憲法當中保障族群平等个精神。恁呢，大家正做得理性來討論公共議題，就提出了反族群歧視法草案。毋過這份草案這下个進度還在該立法院裡肚，還過係今年前2016年該下，由國民黨團提出來个草案。 在台灣這樣的一個多元文化的國家，我們應該要彼此互相的尊重。那所以呢，我們對於這個反歧視法呢，是列為我們政府優先辦理的這個人權項目了。 法律本來就係佢係一隻消弭這些歧視最重要的一個工具。佢係一種當重要个一隻方式啦。故所，當然有恁樣个法律，特別𠊎兜講到族群个部分，佢有法律个規定，有仰般个一隻反捐錢个一隻要求，還有佢盡重要个有个處罰个一隻方式，也係當重要。 前一駁仔，在網路項有一段影片引起當多人个議論。有一個網友，佢去賣場當中，直接拿个飲料來食，食忒過後又同佢放轉去，佢就講恁呢安做客家精神。影片上傳過後，在網路項當多人看到，譴到崩標。 像這兜網紅，他們就是想愛出名嘛，他們想要出名，所以他們就用那種博眼球的方式去做恁樣个事情。該佢可能無考慮到，這樣子的一個對這族群係一隻傷害。該下擺所有人都會知道，哦，用這種方式，還用這種偷食步啊，還用這種齧賊个這種方式，就係客家人。那就你就會在某種程度上就會矮化一個族群嘛。 毋好過用恁樣个刻板印象來做，希望講做得吸到你个流量，做得賣你个商品，做得爭取你个選票。這種方式在臺灣社會這隻時間，這隻時代，可能毋係一隻當好个方式。 就算幾年來，政府同客委會緊帶頭呼籲族群之間應該愛多互動、相互了解，化解本身印象个誤會。毋過，在現實生活當中，還係有當多人都係遇到毋自在个情形。 在高中班當中啊，就堵到這現象，係因為有一個學老人哦，你摎𠊎用共隻設備个教室，結果該教室裡背肚啊，就有共樣个設備个時節，日時頭佢兜用，暗晡夜𠊎兜用，結果到暗晡夜交接分𠊎个時節，佢就講啊，你兜客人吼，𠊎最惱借你兜東西咧，借你兜東西，你兜逐擺就會線哦，凊彩插啦，東西凊彩摸啦，𠊎講，麼个安到你兜客人啊？該對到𠊎客家人來講係一種當無爽爽个感覺。 無論係聽著客人、知好惜福、勤儉个美德，分人講係毋好个方面，鄉親都試著當冤枉，乜想愛解釋。 故所𠊎兜透過較省个方式，較精簡个方式，去用逐種東西，比如講，𠊎兜用幾多个米啊，幾多个東西，愛按算好來。故所人家會講𠊎較省儉，其實𠊎係有照步驟來講，規劃來做事情。對恁樣个事情吼，𠊎是不以為然啦。 有兜小朋友啊，佢兜可能在一群小朋友都打嘴鼓，就講，𠊎爸爸係客人，結果𠊎毋敢講，因為𠊎講𠊎毋係客人會麼个，因為𠊎講𠊎係客人，𠊎等下又會分其他小朋友笑啊。該從這下來堵著母語推動，係當困難、當辛苦个，因為小朋友毋敢去接觸，會有心理壓力。 心理學專家對這研究，發言个人係無辦法接受同自家無共樣个人，甚至認為對方無自家恁高級，在價值判斷項就當會看低對方，凊彩就發表牽涉到歧視个言論。 到底恁樣講話个人係當真有歧視个態度吼，係正經挑挑來講衰客人吼。𠊎認為這實際上愛到該講話个，該隻話語个情景來看啦。 台灣早在1966年就完成簽署消除一切形式種族歧視國際公約，是聯合國九大核心人權公約中，我國正式批准並生效的第一個公約，具有國內法效力。其精神在於消除種族歧視，保障基本人權與自由。 人權當中个平等權，係逐個人生正就有个權利。儕儕人出世都係平等个，任何人个權利都不應該受到別人个傷害，也係霸佔。學者認為，隨時都係機會教育，應該學生仔都愛學尊重多樣。 這下這隻新時代後生人吼，佢兜對這兜你到底係麼个外省人，還係麼个客家人、學老人，佢兜還無恁樣个概念。係，故所佢兜，這係恁呢民主个進步嘛。你做得有言論个自由，係，毋過你愛想講，言論个自由，你講个時節會傷著別儕無？係，𠊎就用尊重个這概念吼，來去看。 台灣係有多樣文化个國家，無共樣族群个人共下過日仔，都愛學包容所長。理解尊重就係毋傷害別人，確實做到真正个尊重同接受。